ও আব্বা। আব্বা, আমার আব্বা। ওডা কেনে তুই ফুতিন না? তুই আঁর গুরা বউ মারি এডে লুডু দেইক্কে তুই বাগানত? তোরে জমিনত যাইতে হইলাম। হাইল্লা ইতে রাইতে বড় বাপ। 30 বার ওর ফায়খানা দি। তুই 30 বার ওর ফায়খানা অইতে তোর মারে ন হইলি, আঁরে কিছু ন হইলি, লগে হতা আছে নি? ও মারে। মানে, আঁর গুরা বউ বেদন চুগি। শক্তি নাই, আব্বা। গুরা বউ শেষ। ও, ফুতিন মা। আব্বু, আঁই যার গই আব্বু। দি আক্কা, ফুত, আক্কানা গরি ধৈর্য ধর, ফুত, ও ফুত। না, না, মার, কেন গরিবি অহন তো, তুই যখন ঠান্ডা বেশি ফরে দুয়া, আক্কা নেলি যার গই সহ্য গরা ফরিবো। বান্ধি দেন না, চিন্তা গরা ফোন, ইন্তি আঁর ফুয়ারে হইলে সুন্দর গরি যত্ন গরি বান্ধি। বেশি গম ফুয়া, ও ফুত, আক্কা ধৈর্য ধর, আক্কা উত্তর যাইলে ক্লিনিক। না, নাই, এরে ফায়খানা ন গরি, চিবি ধর, একে ফিছে তাপ দে। ও মারে। তুই আর না হাঁদিস। আব্বা, তুই গম ন, না হাঁদিস। আক্কা উত্তর যাইলে হসপিটাল, না হাঁদিস। আব্বা, আক্কা উত্তর যাইলে হসপিটাল, না হাঁদিস। আঁর ফুয়া হাইল্লা রাইতে ছয়-পাঁচটা বার বাথরুম গইজ্জে। ঠান্ডা বেশি ফরে দে, আঁর ফুয়া তো যার গই। ইয়ান গইলে ভালা অইবো না? আর তো গো ফুয়া বাজে। আচ্ছা, ঠিক আছে। ও ফুত, না হাঁদিস, ফুত। আল্লাহ, দেহন না, যে শীত ফরের, দেখোস না, এই, তোর ফোয়াইন হনো ছোট বাইচ্চা আছে না তো? জি, জি। ও, স্যার, শীত বাদ যে শীত ফরের, দেখো না, ডায়রিয়া দে। হ্যাঁ? ইনশাল্লাহ শীতর লাই বুলি, তোমার ফোয়াইন দেখো সচেতন গরি রাখো। শীত টিত ন লাগে মান, কম্বল টম্বল চাপা দিয়ে রাখা পড়িব। চাইও, চাইও। বইয়াম বললা, আয় ন পারি তো। কেন করে আগে গিয়ে না, না, তোর কাছে হাঁদের কাছে, বাজে। না হাঁদিস। গমে যাবি। না হাঁদিস, না হাঁদিস, না হাঁদিস। আগে গিয়ে না, না। অত কেন? আচ্ছা, গিয়া, গিয়া, তোর ফুয়া উগ্গা হাসপাতাল দিল বা? কিন্তু হইলাম ক্লিনিকত তো আকেছে ফুয়ারে। তার অসুখ কেনে এক্কা চা ফরিব ভাই আছে। নইলে ন হইব না। অসুখ কেনে বেচারারে দি বেড়াইয়ে। এখন আঁই উগ্গা প্রতিনিধি মানুষ। আর আবার খবর ন লইলে তো সমস্যা। রত রত তুই না ফাফানো কি আব্বা? আব্বা, যে তুই 10-20 বার যে পায়খানা গইজ্জস, পাতলা ওয়া, বেক্কা গরি এক মাস ফল ফুরুট টা ফরিব তোত্তুন। তারপরে লাইনে বিল। সালাম আলাইকুম, বদ্দা। ওরা কাজ তোর কি অবস্থা, হ্যাঁ? আঁর ফুয়ার তো আল্লাহ দিলে, হাইল্লা স্যালাইন চলে এত সারা রাইত, ইয়ে এক্কা বালা মিক্কা লাগি রিলিজ দি ফেলাই ডাক্তারে। রদ মরদ। আচ্ছা, আচ্ছা। রদ মরদ। আরে দিতে লাগি রে, এক্কা সবর গরা ফরিব। ঠান্ডা তো, তোর ছোট বাচ্চা দেখতে আছে, বেগুন চা ফরিব, শীতকাল, বুঝছিস না? অবশ্যই। এই শীতের বাদে বাচ্চা করতে কি, বেশি ঠান্ডা হয়ে কি হইব, ডায়রিয়া হইব, আর সর্দি হাঁচি এগুলো তো সমস্যা। মানুষ তিয়া মাজা ভাইজান, ভাইজান হইদে। মানুষ তিয়া মাজা দেখ বড় হয়ে যাবে দিয়া। আচ্ছা, তো বেশি শীত পড়ছে তো, তোমার তো চা বুঝবে, আর তুই চাস বাবা। আর চাস, চাস, ফল ফ্রুট খাবাইস। আব্বা, এগো বম হাই। লই দিম, ফুত চাম্মা দোয়ান। হ্যাঁ। বম হাই আব্বা। আইয়ো।